안녕. 아 이게 카메라가 잘 안 보이네. 안녕. 이 원통 속에는 빨간 손수건이 있어요. 빨간 손수건이 안에다가 넣고 제가 마술을 이렇게 스리스리 마술이 한번 와 건네볼까요? 오, 이게 뭐야? 이게 뭐지? 금방 빨간 손수건 넣었는데 오, 새 장이 나왔어. 이 안에 뭐가 들었는지 알아요? 이거 참새 마술로 참새 만들었어요. 참새를 살려줘야지. 그래, 참새야 행복하게 지내라. 가면서 문 어디서 여는 거지 이거? 여기서 여는구나. 참새야 행복하게 지내라. 이거 보이나? 아니 이렇게 해서 열을까? 너 일로 날아가야 돼. 다시 들어오면 너 또 잡힌다. 날아가라. 와, 날아갔어. 우리 집에 들어온 참새. 감사합니다. 참새 때문에 영상 찍었어요.